안녕하세요. 생활건강 에디터 꽃데일리 건강생활입니다. 가을 제철 과일로 시원 달콤하고 상쾌한 배를 빼놓을 수 없죠. 배는 85-88%에 이르는 수분 함량과 식이섬유가 높아 배변과 이뇨작용에 좋으며 기침, 천식, 기관지염 등 호흡기 질환을 예방하고 개선하는 데 효과적인 과일인데요. 오늘은 환절기 감기에 좋은 과일 배 효능 고르는 법, 보관법, 부작용에 대해서 알아보겠습니다. 배 영양 성분. 대표적인 알칼리성 식품으로 열량이 100g에 50kcal 정도로 매우 낮습니다. 주 성분으로는 탄수화물과 비타민 C, 비타민 K, 비타민 A, 칼륨, 식이섬유 등이 포함됩니다. 이들 영양소는 우리 몸의 기능을 지원하고 건강을 유지하는 데 중요한 역할을 합니다. 배 효능. 항산화 작용. 프리라디칼은 각종 질병과 조기 노화의 원인이기도 한데요. 그런데 배를 먹으면 프리라디칼 수준을 낮출 수 있습니다. 항산화 물질인 폴리페놀과 플라보노이드가 풍부하게 함유되어 있으며 이러한 항산화 물질은 프리라디칼을 중화시켜 세포 손상을 예방하고 노화를 지연시킵니다. 또한 항산화 물질은 암과 같은 만성 질병의 위험을 감소시키는 데 도움을 줄 수 있습니다. 소화 지원. 식이섬유가 풍부하게 함유되어 있어 소화 시스템을 지원합니다. 식이섬유는 변비 예방과 소화 과정을 원활하게 해줍니다. 또한 식이섬유는 혈당 수준을 안정시키고 당뇨병 예방에도 도움을 줄 수 있습니다. 배에 함유된 인버테이스, 옥시다아제 성분은 소화력을 높여주는 효능이 뛰어나 예로부터 천연 소화제라 하였으며 과식했을 때 속을 편안하게 해주는 효과가 있습니다. 또한 천연 연육제로 배를 가라고기에 넣어주면 부드럽게 만들어주어 갈비나 불고기 등을 재울 때 이용하기도 합니다. 명절 선물로 많이 들어오실 텐데요. 요리에 활용해보세요. 기침, 천식, 기관지 건강. 배에 함유된 루테오린 성분은 폐염증을 예방하고 기관지, 점막의 수축을 막아 기침이나 가래, 천식 등의 기관지 관련 증상을 완화하는 데 도움이 됩니다. 예로부터 기관지에 뛰어난 효능이 있는 것으로 알려져 추운 겨울이나 일교차가 심한 환절기를 대비하여 꾸준히 섭취하면 기관지 관련 질환을 예방하는 데 큰 도움이 될 수 있습니다. 심장 건강. 칼륨이 풍부하게 함유되어 있어 나트륨의 농도를 내려주고 혈압을 낮추는 효과가 있어 고혈압 예방에 큰 도움이 됩니다. 높은 혈압은 심장 질환의 위험을 증가시킬 수 있는데 칼륨은 이를 감소시키고 심장 건강에 도움이 될 수 있습니다. 또한 배의 펙틴 성분은 혈압과 콜레스테롤 수치를 조절하는 효과가 뛰어나 고혈압, 동맥경화 등의 혈관 관련 질환을 예방하는 데 도움이 될 수 있습니다. 면역력 강화 감기에 좋은 과일. 비타민C와 다양한 항산화 물질이 함유되어 있어 면역 시스템을 강화하는 데 도움을 줍니다. 이는 감기나 다른 감염병으로부터 보호를 받는 데 도움을 줄 수 있습니다. 배의 알부민, 카테킨 성분은 감기 등의 열이 나는 증상을 완화하는 배의 효능이 있습니다. 소염작용. 항염증 효과가 있는 물질이 포함되어 있어 관절염과 같은 염증성 질환의 증상을 완화하는 데 도움을 줄 수 있습니다. 피부 건강. 비타민C와 항산화 물질은 피부 건강을 지원하고 피부 노화를 지연시키는 데 도움을 줄 수 있습니다. 숙취 해소. 알코올 분해를 촉진하는 아스파라긴산이 풍부하여 과음으로 인한 손상된 간 회복을 도와주고 숙취를 해소하는 데 도움이 됩니다. 특히 아스파라긴산은 숙취 해소 음료의 주성분으로 알코올이 흡수되면서 생기는 강력한 독성 물질인 아세트알데히드를 제거하여 간 건강 증진에도 효과적입니다. 스트레스 감소. 스트레스를 감소시키는 데 도움을 주는 비타민 B유과 마그네슘이 함유되어 있습니다. 체중 관리. 식이섬유와 낮은 칼로리로 인해 체중 관리에 도움을 줄 수 있습니다. 식이섬유는 포만감을 유지시키고 불필요한 간식을 줄이는 데 도움을 주며 낮은 칼로리 함량은 칼로리 섭취를 제한하는 데 도움이 됩니다. 배 고르는 법. 과일 겉이 맑고 투명한 노란빛을 띠는 것이 좋습니다. 겉껍질은 얇고 과육에 수분이 많은 것이 달고 맛있으며 겉에 검은 균열이 없는 것을 고르는 게 좋습니다. 껍질이 울퉁불퉁하거나 쭈글쭈글하지 않고 매끄러운 것을 고르세요. 꼭지 부분보다 아랫부분이 달기 때문에 아래쪽이 통통한 배를 선택해야 하며 꼭지 반대편 부위가 돌출된 것은 좋지 않아요. 배 보관법, 보관 방법. 상온에 보관하면 노화 속도가 빨라져 영양이 빠져나가고 맛도 떨어지므로 냉장 보관하는 것이 좋습니다.
수분이 날아가는 것을 방지해야 마지막까지 맛있게 먹을 수 있기 때문에 껍질을 벗기지 않은 거를 한 알씩 신문지에 싸서 비닐백에 개별 포장한 뒤 냉장 보관을 해야 합니다. 만약 껍질을 벗기고 먹다 남았다면 비닐백이나 지퍼백에 넣어 과일 칸에 넣어두면 싱싱하게 보관할 수 있습니다. 신선한 상태로 생으로 먹을 수 있을 뿐 아니라 샐러드, 주스, 스무디, 디저트, 고기 재울 때 등 다양한 요리와 음료로 활용하여 맛있게 챙겨보세요. 뇌 부작용. 대부분의 사람들에게 안전한 과일이지만 일부 개별적인 반응이나 과다 섭취 시 부작용이 발생할 수 있습니다. 일부 사람들은 알러지를 가질 수 있으며 피부 발진, 가려움증, 구강 부종 및 속쓰림과 같은 증상이 나타날 수 있습니다. 과다 섭취 시 소화불량, 복부팽만, 복부통 및 설사와 같은 소화 문제를 일으킬 수 있습니다. 큰 양을 섭취하거나 과도한 식이섬유를 섭취할 때 주의가 필요합니다. 환절기 감기에 좋은 과일배 효능 고르는 법, 보관법, 부작용에 대해서 알아보았습니다. 가족들과 함께 건강하게 챙겨보세요. 오늘 정보가 도움이 되셨나요? 그럼 더 유용한 영양 정보로 뵙겠습니다. 오늘도 향기롭고 아름다운 꽃과 같이 늘 건강하고 행복한 날들 되세요. 지금까지 생활건강 에디터 꽃데일리 건강생활이었습니다. 감사합니다.